또 돌아와요 아저씨에 같이 참여하게 돼서 너무나 영광스럽게 생각하고, 사실 이 대본을 우연찮게 제가 읽게 되고 그러면서 비행기 안에서 제가 읽게 됐는데 너무나 하고 싶었고, 그리고 무언가를 얻어가기보다는 굉장히 가슴에 남는 드라마가 될 것 같다는 생각을 했습니다. 사실은 어떻게 보면 정말 여러분들이 집에서 편하게 보실 수 있는 가족 드라마인 것 같아요. 그래서 굉장히 재밌게, 그리고 때로는 슬프게, 그리고 감동도 느끼고, 그리고 또 때로는 정말 스펙타클한 그런 장면을 많이 보실 수 있을 것 같습니다. 많은 기대 부탁드리고요. 그리고 네, 많은 관심 부탁드립니다. 고맙습니다. 네, 정말 멋지게.